มาตุ้ยเต็นเนาะอตุ้ยเมียโพธะบาตาวินตุรสินนี่เนี่ยตุ้ยต้อเสียดิชื่อจักได้ตุ้ยต้อหมู่ดิอยู่จักมีมาเว้ยตลอดเมษาพญาเนี่ยอ้อมมาเนาะยะตุ้ยเต็นเนี่ยอตุ้ยเมียเนี่ยมาตุ้ยเต็นเนี่ยอตุ้ยสรว่าสิดิเมษาพญาหา ဆုံးမအောင်ရပြီးတဲ့ခါမှာအရာရာမှာဖွင့်ချစိတ်ဖြာပြီးတော့မှလုံးတင်တာနဲ့မလုံးတင်တာပြောတင်တာနဲ့မပြောတင်တာချမ်းစီဖြစ်တာနဲ့မချမ်းစီဖြစ်တာလို့ဆိုပြီးခွဲခွဲခြားခြားပိုင်းပိုင်းခြားခြားဟောကြားတော်မူလေးရှိတာဒါကအလွန်တဘာဝကြဘယ်ရာပဲဖြစ်ဖြစ် လောကမှာလုံးတင်တာရှိတယ်လို့မလုံးတင်တာလည်းရှိတာပဲပြောတဲ့နဲ့စကားရှိတယ်လို့မပြောတဲ့နဲ့စကားလည်းရှိတာပဲတွေးတဲ့နဲ့အတွေးရှိတယ်လို့မတွေးတဲ့နဲ့အတွေးတွေလည်းရှိတာပဲအဲ့ဒီမတွေးတဲ့နဲ့အတွေးတွေကိုမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကဘာကြောင့်မတွေးတဲ့နာဆိုတာအကြောင်းအကြောင်းဖော်ပြပြီးတော့ဆုံးမအောင်ရပါဘူး အဲ့တော့ဘုရားဗုဒ္ဓဝင်သူတော်ရှင်နေနဲ့မြတ်စွာဘုရားရဲ့အဆုံးအမကိုခံယူထားကြသည့်ပုဂ္ဂိုလ်ဖြစ်သည့်အားလျော်စွာဘုရားရဲ့အဆုံးအမကိုရှင်းဥစွာနာယူမသားကြရဘူးနာယူမသားပြီးသို့အဆုံးအမတိုင်းလိုက်တာကျင့်သုံးကြရဘူးသုံးမသားနဲ့ဆဲဒုက္ခမျိုးမျိုးကလွတ်မြောက်ပြီထာဝရအငြိမ့်တဲ့ဖြစ်တဲ့နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်မှာဖြစ်သည် ပေရာမလောကမှာအကြောင်းမဲ့ဖြစ်လာတယ်ဆိုတာမရှိဘူး။မှန်ကန်တဲ့လမ်းကြောင်းပေါ်ရှောက်မှာမှန်ကန်တဲ့စခန်းကိုရောက်မှာဖြစ်တယ်နော်။လမ်းမမှန်လို့ရှိရင်ကိုရောက်တဲ့စခန်းဟာလည်းပဲကောင်းတဲ့စခန်မဖြစ်နိုင်ဘူး။ဒါကြောင့်မို့ရသော်ပြားရဲ့အဆုံးအမတွေနာယူမသားကြရတယ်။ကွဲကွဲပြားပြားသိရှိအောင် နားနဲ့အောင်ကြိုးစားကြအောင်ဖရာတရားတော်နဲ့ပတ်သက်လာလို့ရှိရင်ရှင်းဥစွာနာယူမသားခြင်းဆိုတာအစပဲဖြစ်တယ်ပေါ့နာယူမသားရုံနဲ့ပြီးတလားလို့ဆိုမပြီးသေးဘူးစိတ်ထဲနှလုံးထဲမှာဆွဲဆွဲမြဲမြဲဖြစ်အောင်ဆောင်ထားဖို့လိုတယ်ဆောင်ထားရုံနဲ့ပြီးပြီလားဆိုမပြီးသေးဘူး ရသော်ဗျာအဆုံးမတော်လေမိမိတို့ရဲ့နှုတ်ကနေပြီးတော့ထုတ်ဖော်ပြီးတော့ပြောဆိုနိုင်ဖို့လိုတယ်ဒါနဲ့ရင်ပြီးပြီလားလို့ဆိုမပြီးသေးဘူးစိတ်ထဲကလည်းစံစီတွေးတောပြီးလက်တွေပဲနားလဲအောင်စဉ်းစားဖို့လိုအပ်တယ်စဉ်းစားပြီးတဲ့အခါဘုရားဆုံးမတိုင်းလိုက်နာခြင်းပြန်ကြိုးကိုအထုတ်ခြင်းဖြစ် တော်ဝိဒိဗေဆုံးမှုရဲ့အဓိပ္ပာယ်တွေကိုရှင်းရှင်းလင်းလင်းကြီးသိသွားပြီးဆိုတဲ့အခါကျမှမြတ်စွာဘုရားရဲ့အဆုံးအမဆောင်ရွက်မှုပါမြတ်စွာဘုရားအဆုံးအမနဲ့ပတ်သက်ပြီးလိုက်နာဆောင်ရွက်မှုပါကောင်းကျိုးချမ်းသာတွေပေးပြီးလမ်းဆုံးနိုင်တယ်လို့ပြောလို့ဆိုတာအရေးကြီးဆုံးကတော့ ရသော်ဗျာအဆုံးအမတိုင်းလိုက်နာကျင့်သုံးမှုရည်ချီဆုံးပဲလို့ဒီမှာလိုက်နာကျင့်သုံးမှုမပြုလို့ရှိရင်အဆုံးအမအောဟာရတစ်ခုဟာဘယ်သူရဲ့အဆုံးအမအောဟာရပဲဖြစ်ဖြစ်မှန်ကန်တဲ့အဆုံးအမအောဟာရတစ်ခုဟာမလိုက်မကျင့်သုံးမှုအသုံးမချဘူးဆိုရင်အကျိုးတစ်ခုဖြစ်ပေါ်စေမှာမဟုတ်ဘူးဘာနဲ့တူတယ်လဲလို့ဆိုလို့ရှိရင် အစာအာဟာရတစ်ခုကမစားဘဲနဲ့ကြည့်နေုံနဲ့ဘယ်တော့မှဝတ်လာမှာမဟုတ်ဘူးအစာအာဟာရရဲ့အကျိုးကျေးဇူးကိုလည်းခံရမှာမဟုတ်ဘူးယောဂရှိလို့ဆေးတောက်မယ်ဆိုမတောက်ဖဲထားရင်ထိုဆေးရဲ့အကျိုးကျေးဇူးကိုရမှာမဟုတ်ဘူးယောဂပျောက်ခြင်းဆိုတာလည်းဖြစ်လာမှာမဟုတ်ဘူးဒါကြောင့်မို့လက်တွေ့ကျင့်သုံးမှုကဆေးတောက်တာနဲ့လည်းလားသလားတူတဲ့အစာအာဟာရစားတာနဲ့လည်းလားသလားပဲရပဲဖြစ်ဖြစ်
ไม่รู้อีกเพียงละมันพอบูสุดาฮะรู้ที่จาเร็วแต่จะมองยศวิญญาณสมะแต่ลีดจะมาเดียท้าบีรู้ไหนนะจันทุนญาณเร็วเอริไหนนะจันทุนบุกเวทธรรมานุธรรมปฏิปฏิดูที่ลูกข้อรับธรรมะสุดาตอนนี้เอาก็เกิดในเนี่ย กิเลสอะไรจนจะไม่ใช่ของเชื่อสิบปีไหนเนี่ยเส้นเส้นเป็นเพี้ยตัวเลยไม่ได้ยาพูดได้ยาทุกเมื่อพูดเลยอายุยืนยาวส่งอันยิ่งได้รู้สุดในเรื่องเดียร์เอริจะบอกว่าเดียร์ดีกูธรรมะรู้ข้อเลยเอริธรรมะรู้สุดจะบอกว่าเดียร์ดีกูยาวสิไหนเนี่ยที่มีไหนเนี่ยอาจารย์เดียร์กูรู้อนุธรรมะเลย เต้นเลี้ยวเร็จเจ้เต้นเลี้ยวเร็จเดียสุราบาลเลยลูกสุดตีละตมารีปัญญาลูกไอ้ตีละตมารีปัญญาสุดเจ็ดสิบเนี่ยมันปาริบาลเลยเดี๋ยวจะเส้นอาชีพเดียวปัญญาเจ็ดสิบเนี่ยมันไม่กินสิบบาทเจ็ดสิบสุราบาลละไอ้ไม่กินสิบบาทเจ็ดสิบอะไรมาตั้งมาติงกับบ้า มันกันว่าจุดโตจริงมันกันว่าเส้นทางจริงสักป่ะแล้วเส้นทางมุ่งมาบาลุจริงแต่มาได้ที่มันมีมุ่งสักไม่ใช่ไหนมุ่งได้จากมุ่งมันกันเส้นทางไหนมามันกันเงินในนี้ลูกมันกันเงินมันมีนี้เดียกันละบาลุเสียเรื่องอะลูกเก่งไหนเนี่ยสักไม่ใช่ไหนมุ่งเดี๋ยวเนี่ย ดูเรื่องตัวดาวมูรีสิ่งนี้ออกมาไหมตัวดาวมูรีมันส่งลงในยาเดียบุตัวดาวมูรีมันส่งลงในนี้เรื่องยากันละบ้างมูรีมูรีสุราลิพิเนี่ยออกมาไหมตัวดาวมูรีส่งลงในมามูรีมูสุราลิเกมไหมตัวดาวมูรีจังเดียวบีพิบอลานี่เนี่ยสิ่งต่อกับสุราลิเฮชานี่มาไหมสิ่งต่อกับมาเฮชาไว้เนี่ย สิ่งนั้นเองเช่นมุสลิมที่ว่ามีอะไรบ้างอาลัมเบียดัสเซนเซนราบีรอดชีดูไรดูไรฮะส่วนใหญ่ตัวก็สุดแต่นี้มันหกแต่นี้สี่ดูนี่เนี่ยจ้าปุจายาเดตัดมีสิ่งเดียวกว่าตัดมีด้วยปุยาเดปิสิสิ่งเดียวกว่าปิสิ่งเดียวปุยา มาปุยาบูสระพิอมยานะพี่เด็กน้าสมะประตูเดียวมาปูเสียไม่ใช่กูเดียวเจ้ามาเหยื่อเดียวปุยาเลยปูเสียไม่ใช่ได้หรอกไม่ใช่เอริปูเสียเรียกเพื่อนคนนี้ยิบช้าขันบินล้านนี่เดินเลยเลยสิเดียวดามูเรียมีพี่ขันล้านแต่จะว่าเดียวดามูกูมาเพื่อนฉันนั่งบูสโลชิ สุยินตอกาสุราดีเลยไปรอมาเผชิญอะไรมาสุยินตอกามาเผชิญไว้เนี่ยสิ่งนั้นเองเอเจนต์ตัวเงี้ยเงี้ยเช่นนี้ในในเนี่ยสุราดูว่าไม่ใช่ดูเรียสุยินกูไม่ใช่ไว้เนี่ยสิ่งนั้นเองเอเจนต์ตัวนี่กูจูด้าจ่าเลยตัวตัวเดียวมึงกูไม่สนุนในนี้เดียวตอกาสุราล้านนี่ออกมาไหม ล้านนี่ดีแต่เนี่ยสิ่งนั้นเองเจ้ามุสระอาเซมันยาสินัยมาโมกุลที่เราสุรามาแล้วจะบอกยาสาวยาเอะสมารอยาโบราณทวีตาวกะอุบัติกาอุบัติกาเป็นคู่เป็นคู่นี้เราสุรเอะยาสาวยาเอะตาวกะเรนพยาสมารอยา มาด้วยเด่นเนี่ยด้วยดีกูช่างเจมุลัวเด่นด้วยเด่นเนี่ยด้วยกูด่าด้วยบีมาด้วยเด่นเนี่ยด้วยกูช่างไหนมามีมีรู้อะไรเด็ดชั้นนาดูข่าวอยู่ยานไหนมาพี่เด้มาด้วยเด่นอะไรด้วยนี่ตรงเนี้ยไปรอมาชั้นนาดูข่าวสระ อันนู้นเลี้ยวพิบอลันในเนี่ยยามาพูแล้วก็มาเบียร์ยาเว็บพี่มันกันเนี่ยจังเดียร์เข้มบีรู้เบียร์ยามาพิบอลันยิ่งสิ่งกูได้จังมุก
But do it in a twin, do it in a twizzle. Mimiro, a nizin, whoa. Quake, yavia, nade, bido. Totally, but do it in a twiddy, but do me out. Do it in a twiddy with a twimmy out, sora. Nizin, line up, send them go, choose as I am, absent. Babylo, yes, of yaga, but do it in the a twiddy, but do it. So much over a pay at the letters. Party so jury pinnan. Where are the chibis? Sinajili. Ludia. Sijo yoga, she is one. Sijo yoga net materi asa, masade net asa. Masade now is lying by you. Sijo do you tell her? Tell lying by you, now so much. Joka di piaci me. Yesi, amini piaci lame. Chipolare, Kanaguma Tiga, Dore, Anari, Macheto, Usurari, Chil. Siju, yet so jury, Yala, my people. Tabablu, ya. Masadin, sa, salucheta. The Chayogari let her do it. Matuadin, ne, ya, Dualusin, eh? Malula, ade. So jury, Chilamabe. Mabiodin, ne, saga, pure me, Lucien, eh? Malula at the sojuri chilla line up. Era Lube, but do it in Nadi go, do it in the Let can be do it on him a solution at all. Sojuri lali made a nasal sojuri. Yes, of Yaga, sojuri, Tiniama, Pobjat. But do it in a drego, do it in the solution. Papshemle. Diniyama madwidhine atwidhura le madhavu lu adepo. Madwidhine atwidhwilu sojuri yare surale madhajayama shitipo. Ro madwidhine atwidhura paro sui. Loba ne madwiyabu. Loba achikhane atwidhya miu madwiyabu. Loba achikhambi twidhe atwidhmiu twidha. Kama viteka do kore. Dreda seya, nita seya, lojin seya, ayoni boma, dreda mu, lojin mu, nita mu, surari ne. Ti e dwe re ne, dwe lai me solosh, ti e dwe ha, ma dwe de ne, dwe bo. Now the good, toda ne, dwe re, dwe mu le, ma dwe de ne, dwe be. Say so ni piro, dwe ni re, dwe ha, pero ma, kama pi pu le. Now the good, Chimare, Toda, Chop. Chipolan, and it, Tapadago, Ninzel, Lude, Tapsha, Lude, a dream mule, and Madrea, Ode. Era, Madrea, then a dream mule. Lovane, Lovago, Chicam, Bido. Dweed a dream mule. Chili, Lovane, Dweed as well. Lujemu, Chicam, be Dweed a Lucian. အကယ်၍သာကိုယ်မှာထိန်ချုပ်မှုမရှိဘူးဆိုရင်ဘာဖြစ်လဲလောဘကြီးလို့ရှိရင်တခိုးတော်၎င်းဓမ္မတော်၎င်းဖြစ်မှာသူများပစ္စည်းကိုလိုချင်တဲ့ပုဂ္ဂိုလ်မျိုးဖြစ်လာမှာပဲထိန်ချုပ်မှုရှိနေလို့သာတခိုးဓမ္မမဖြစ်တာဘူးလိုချင်တဲ့စိတ်နဲ့လောဘကိုအခြေခံပြီးထိန်သိမ်းမှုမပြုဝဲနဲ့နေမဲ့ဆိုလို့ရှိရင်ဒီအတွေ့အကြုံလမ်းဆောင်ရတော့တခိုးဓမ္မသူစရိုက်မှု ยาซ้อมหมู่จุลนศีไหนเนี่ยอตรีตะคู่เป็นโตเป็นโซดาดาภิญดอธะเนี่ยตรีได้อตรีอ่ะป่าတော့ดอธะฤทธิ์ผิดหมดล่ะได้อาคาดอธะผิดเลยดอธะเนี่ยตรีได้ปกติเดียวดอธะอเชิงไม่ปรีดีหรือเปล่าตะเหมยสกาฤาก็เลยไม่พွဲไม่ยาฤทธิ์ผิดล่ะเลุฏตะเหมยฤาก็เลยไม่พွဲไม่ยาฤทธิ์ผิดล่ะ Now so, ดอดาเนี่ยด้วยได้อตรีจักทีนี้ขึ้นมาหลุดั้นหมู่นี่สว่าผิดละดูฤตัตเตตระวาฤตัตเตญีโกชิญญ์ไข่ยันผิดปွားเลยตาเนี่ยพยีเนี่ยผิดเลยมีตาสุมาผิดเลยดอดาสุเนี่ยอตรีเนี่ยมะคันเจนไส้เนี่ยด้วยได้อตรีหาน้าซုံးเบ็ดที่อย่างปู่หลอดอดาผิดละเนี่ยปกติเดียวเนี่ยปัตตะพี่แล้วเมษาพยาฮ้อถ่าได้เจตนาတော်นี้มาจิ
ตัวเราเช่นเดียวกูหาเลยตัวนั้นเนี่ยด้วยมีวิสัยกูดำมีเลยกูมีว่าดำมีเลยจะหาหน้ากูดำมีเลยตัวเราเนี่ยกูจะมาเลยอ๋อที่กี่สาเหตุไล่ชี้แม่สโลชินตัวนั้นเนี่ยด้วยกูมาด้วยเดนเนี่ยด้วยกูด้วยลูกที่เส้นที่ยาวตัวเราลูกทุกอย่างวันนั้นกูว่าบาร์เราสโลชิน ยินเสียงลมุ่งเนี่ยด้วยเด็ดด้วยแต่ว่าเรื่องพิเศษสิ่งลูเรศัยเนี่ยจะเป็นด่าส่งชนเล่นหน้าตัวมุ่งสู่เรื่องด้วยดิกรุณาเข้มแข็งเนี่ยยินเสียงลูเรื่องด้วยมีว่าเลยเว้ยมันก็เนี่ยเป็นกูแต่สองตัวนั่นเองแต่ยังโอ้กามาวิเดกะกามก็อายุนี่เนี่ยปัตติปีโรลาวาเนี่ยด้วยเด็ดด้วยพิจารณาวิเดกะบ่ดีมุ่งเช็คคำวิโรทว่าเนี่ยด้วยเด็ดด้วย วิเหตุดาวิเดกะแฟนดาวุเนี่ยจะตัดชะลุเรอด้วยเนี่ยด้วยเรอด้วยเอริด้วยตัวมีโอโก้พระบิดาเวนตุโรเซนิชาวมุยาสอบยากะเทวีดาวกาลีชาวมาเรดีด้วยมีอริมด้วยมีมด้วยมีอ๋อเทนเดียบาลูที่รู้สุระเอร์สโจริพิบอลันนัยลูมด้วยใครนะยาสอบยากะรอที่สโจริสุระลีริงุพลูพอบยากะรอนุสุระ ดาริฮาดิญญ์เก็บเมมูจอมเชื่อปลาเรอด้วยริบเสียดีด้วยจอมที่ด้วยริบอากุตลาวิเดกาอดิญญ์เก็บเมมูจอมเชื่อปลาเรอด้วยอากุดูด้วยก็อันนี้อะเอริด้วยริบจอมมาริบเสียดงที่ด้วยริบก็ลูมาริบเสียเส้นในน้อยสุด Anda kerana anda surah kan doa kerana lawan suami dia dua tahun muda kan dekhu dua lusi luha cawang cawu minang suami masih lu adinya ni ne kan doa ni ne jadi kan doa yang memihak dulu adinya kau jauh doa le bego dia orang ni ni kan lu be ก้าวสู่เจ้าอยู่มันยังเอาสูรุ่งแล้วดีด้วยด้วยอะไรดูสิลูกฮะอาการเด็กเผยพิจารณาเลยลูกที่เราสูรุ่งแล้วอันดักกระโนเป็นยามยาลงการนอนลูกได้เอร่าก็ทัศน์บีร์ยาสาวยาอาศักขุกระโนยาสิมีงูมาพิจารณาเสวุเด อาจารย์โยกองสูงมีในสวามิสิโรอินยานะกระโนอดีตยันเจ้าเกิดตัวจริงก็เล่าในนี้ที่ด้วยก็ที่ด้วยดีก็สิมาล้อมมือตัวไปสุดลุ่มเนาะอดีตยันในเส้นสัญญาในหากเกิดเจ้าตัวในนี้อดีตยันในเกิดแม่ตัวสิในนี้สิ่งที่อดีตยันเล่าเป็นยานีรอดีก็เส้นสัญญาใน ลงว่าชอบยาตัวไหนเนี่ยคือหัวเราะยาสอบยาพอเราดูว่าอันนี้ผ่านละต้องวันนี้ก่อนที่ด้วยเรื่อยด้วยนี่ลูกศิษย์กิริดาสุเรอปูรีพระมามันยิ้มหูเด็กกิริดาอปูมีเดียวมันยิ้มเสียงไหนเนี่ยด้วยสุรุระฮะพอรีด้วยเรื่อยด้วยละลูกศิษย์พี่บอกละไหนเนี่ยโซชูรีกุญยาสอบยาจงงงต้องได้ปีหรือเปล่า ไอ้ดีด้วยด้วยนี่ลูกศิษย์เมื่อเจ้าอยู่มันมีมุยศิกันตัวอะไรลูกๆเจ้าอยู่มันมีโน้บุอาศักขุกระโน่เบรมะอันมีมีศิมีศิวอันยานากระโน่อดีตเรียกว่าตอนไหนเนี่ยปัญญาดีรอดีก็อดีตปัญญาดีโชคสูงเจ้าเกิดตอนไหนเนี่ยอันนี้พันละตั้งวันนี้ก็สิ่งนั้นลงไอ้เจ้ามือเลยเบรมะพิมพ์มาบ่าวฟู อ๋อสิ่งนั้นเองจะยังนี่จะเนี่ยปกติที่ด้วยมือเรียวชาวมาแบบนี้อ๋อไม่ชาวเองไม่ใช่ผู้เด็กแต่จะว่าลูกเนี่ยสอนยาที่ด้วยเรียวด้วยผู้มาด้วยเท่เนี่ยด้วยมียาที่เราเข้าใจแล้วเพี้ยนก็เออที่ด้วยเรียวบ้านนี้ปฏิบัติเพี้ยนจัดหาลูกที่เราว่าสุดเลยด้วยกัน
ตะวานเนี่ยแหละปัดตะเตตินคาระรู้สรแต่แม่อะไรเนี่ยแหละปัดตะเตตะชีเนี่ยปัดตะเตต่แม่เนี่ยปัดตะเตดิโลสรโลกะลูกฤดูจินเนี่ยนิดตะเตโลกะเนี่ยตุยดาจันนาฤาตะชีเนี่ยปัดตะปิ๊ดแล้วตุยมิดะเตต่แม่อะไรเนี่ยปัดตะปิ๊ดแล้วตุยดาเตตะชีอปอมาตั่ดาผิดตั่ดามุฤผิดปอละละเต แต่แม่อายาดีบอกมาเลยตรวจตามมือผิดสิเนี่ยรู้สึกว่าก็ถือปกติเอากูกรรมกรอายุสิเนี่ยตรวจตามนี่วิสุตรวจจันทร์สีนี่วิสุลุสิแต่ละแต่สิแต่ตัวบอกมาตรวจตามมือกูที่เปล่าตรวจเรื่องสุราลูกชิ้นเนี่ยตรวจตามเราบุตรได้สมบูรณ์ตรวจตามอะไรสิเนี่ยบอกแต่ว่าเรื่องบอกมาตรวจตามเราสุลุย ตัดดะติงคาระติงคาระลูกสระดีเนียจ้ะรอแต่แม่ดีสรุปพิเศษสารีบอกมาบ้านเนี่ยด้วยเลยพยายามอยู่ยังก็มาไปพยายามอยู่รู้จะไล่ถ้าเราบ้านเนี่ยด้วยไอ้เรื่องด้วยเนี่ยด้วยในลาสุดไม่ใช่ไหนไม่ใช่สิไหนมู้เลยที่ด้วยเนี่ยล้วนมู้นี่เนี่ยปกุยเสียมชินิโซรีพิจารณาเนี่ยเที่ยงเที่ยงไม่เที่ยงพิจมา มาเที่ยงในปกุฎีด้วยอ๋อเที่ยงในนี่รู้สิ่งนั้นปูวิโรจน์เด็ดมันลาบมาเที่ยงในมือส่วนปูสู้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 ลาในเนื้อด้วยย้อนกลับมาดูเว้ยเที่ยงทางรู้สิ่งตัดตามาเที่ยงรู้สิ่งปูตัวละเอร์กามาวิเทกันรู้สิ่งกามกงอายุนี่ขันธ์รู้มูลนี่ด้วยเลยล้อมันนี่ด้วยเลยด้วยดี แต่สิ่งที่เราเรียนเนี่ยปัจจุบันแต่แม้พิเศษอะไรเนี่ยปัจจุบันเพื่ออย่างนี้มาลบบาปเสียบีโร่ลบบาปเนี่ยด้วยเด็ดด้วยดีกูเจ็บยันส่วนมาด้วยบาสิเนี่ยด้วยมีลูกศิษย์เพื่อชาบีบาเด็ดมาเพื่อผู้ส่วนสูงจุดเลยล่าเลยเด็ดอันนี้มีสิ่งที่เปลี่ยนแปลงตัวไหนเนี่ยอดีตเป็นยังไงเปลี่ยนแปลงตัวไหนเนี่ยสิ่งนั้นเราเอจะมูรีสูงจุดตัวไหนเนี่ย เดี๋ยวสุราบอ๊ะเอเดจะเอาเงี้ยสับยาที่กำกงอายุเนี่ยปัจจุบันเดี๋ยวล้วนเนี่ยด้วยเด็กกามาวิจัยด้วยมือมาด้วยเต็มมือลูกถ้าก็อิติโยปาลีดออกมาอันดับกระนั้นต้องสบิยาสับยาฮอดละถ้าว่าพ่อยี่เรามีมาลูกเปลี่ยนบิชเชนเลยฮอดจาระพี่พี่ฮอดเลยเดียร์เวด้าเงี้ยสับยากูเรียนฮอดกันละ ที่ด้วยตัวมิวฮะอันดับกระนั้นการดองลงในเนื้อเด็กอาศัยคู่กระนั้นยศิเกมแม่ดองลงในเนื้ออินญาณกระนั้นมัดดีองลงในปัญญาดีรอดีก็ดีปัญญาดีชกเจ้าดองลงในเนื้ออันนี้ก็น่าต้องดีก็สิ่งนั้นเนี่ยยิ่งจะดีมันพิเศษวุ่นยิ่งจะดีสูงสูงเลยลูกที่เลือกสุร่า ไอ้ที่มันจะมันจะกามาวิเดกะตระวารีเต็มเมรีเตชีรีเต็มเมปิสีรีเนี่ยปัตตาบีโลวาพิธาเนี่ยด้วยเลยด้วยแต่ข้าพยาบาทาสุดเลยสิพบพยามบีดอดานเนี่ยด้วยเลยสิสุดเลยสุดละแต่สิตัดวากูดาสุรามาวุตเต็มเมียรีบอมาเลสิกาสุดเลย แต่สิ่งตัดวารีบอกมาสิ่งสุดลุ่มแต่ไม่อยากเลยได้ได้เด้โมยอยู่อะไรไม่อยากยังไม่อยากบุญเดบุญบุญเลยเนี่ยดูดิสิ่งสมุริสว่าแต่สิ่งเดียวกันแต่ไม่ว่าสิ่งสุดเด่นเนาะอันนี้ลูกพยาบาลสุดเลยสิ่งตัวนี้เลยปกุฎิยาพยาบาลสุดเลยทอดาสวามีโลตัวนี้เลยปกุฎิยาค่ะแต่เพื่อนท้าพิจิตรมือ อเมริกันจะมีนี่จันเดอร์บอกเอริมาเลยเว้ยแต่ว่าเนี่ยปัตเตอร์วีโร่ทอดาพิเศษแต่แม่ยาวดูเรนเนี่ยปัตเตอร์วีโร่ทอดาพิเศษเอเดลูทอดาพิเศษลาบีสโลชินพับเช่นเลยอเมริกันมีสิ่งที่กันตัวไหนเนี่ยอดีตยันนี่ตรงตัวไหนเนี่ยสิ่งนั้นเอเจ้ามือรีสูงสูงตัวไหนเนี่ย ผมก็ว่าเส้นนะบ่ต
ตอนนั้นเนี่ยด้วยสิ่งตัวนี้เนี่ยสิ่งเก่านี่เนี่ยดูเดียวยาดองอีฉันเนี่ยไอ้เนี่ยมาพบมาจีบหน้าดีพี่นี่ทำไมน้องสาวเนี่ยฮะมาจีบหน้าพี่นี่ทำไมน้องสาวเสียดูขาดเนี่ยไปเจ้าหนี้ละเอ้าจะมุดดีด้วยดีไม่ด้วยหนี้เนี่ยตอนนั้นเนี่ยด้วยเนี่ยด้วยดีไม่ด้วยเอาด้วยยังโซจูรีเสร็จพี่ปอนี่เนี่ยยาสับยาติดหัวละ แล้วเด็กเขาวิ่งตามวิ่งเด็กเอร่าจารอยิ่งเสร็จตั้งเช้าปุ๊บด้วยมีวะครูน่ะเก็บไม่ได้ด้วยเอร่าจารอแต่สิตระวานเนี่ยเว้ยแต่ใส่เต็งขาราเนี่ยแต่ใส่เต็งขาราบอกมาตั้งเช้าเดี๋ยวสุดเราไม่ใช่เนาะถ้าก็โหระเยอะอยู่สามใส่สูบีรถที่เป็นคบเพื่อนสวย เชิงวาระยาเสนอที่เป็นอาได้สิเลยแต่สิอันนี้ท้าลูกย้อนให้ตัวเราไม่ชอบยากที่นี่ยามาเนี่ยเสด็จตั้งชาติสุดาตระวารีเนี่ยประเทศเดียวถ้าจะมุวิ่งดาววิ่งเดชสุดเลยเนี่ยเสด็จลูกมุอดุยดีแต่สิตัวว่าเพราะว่ามาเช่นตันนี้คุณมาบีเบ้ตัวเองแต่เสียมุอยากใช้เปรียบเทียบเด็ก อดุยมิวรีสโลราตัดวารีอุตัดเดชัดเดลูลูจินตับชัดเดสุราดีฮะที่วิ่งดาววิ่งเดลูสุดอดุยกูเชคันยาราจีไปก่อนเอรีเชคันอะไรเนี่ยมาชัดชิมชัดอะไรสิเดจุดเดียวมีรอบเช่นนี้อะไรสิแต่เช้ามุจุลุเนี่ยปุกุไรปุกุไรฮะแต่ขณะอดุยมาพี่ฮอลลีวิ่งดาววิ่งเดลอมบูคันเลยอะไรพี่ตัว ดูเดียวก็ใส่โซโล่ถ้าวีรตั้มมีเดสุราเลยเอรีเฉยเลยฮะวิ่งดาววิ่งเดนอนมูตอะไรแต่เมื่อจันทร์สีวีรตั้มทำอยู่มาเยอะเนี่ยใส่สมบัติสุขีวีรตั้มเลยเฉลยเลยวิ่งได้ด้วยฮะดีใจมากรอมูนี่เดลูกเดียวแต่จะบอกเอรีด้วยฮะเลยโซโจก็แบบพี่ปอดีเลยอดีตยังก็เกมเมตตาสินไหนเนี่ย สิ่งนั้นเอเจนต์ผู้เจ้าเกิดตอนไหนสิถ้าจะบอกที่ด้วยผมไม่ด้วยวันเนี่ยไม่ด้วยผมยังสอบยากหรอที่ด้วยดีด้วยดีบีเพราะเราไม่ได้เว้นเดียวที่ด้วยดีด้วยบีสิที่เรามาก็โซจูรีเนี่ยพิจารณาแต่ละเลสิพิบบอร์เนี่ยโซจูหลอกกับเกี่ยวกับกรรมของอายุสิ่งเดียวโลกวันเนี่ยด้วยอะไรเดียด้วยดีกูจังจูบี เราสมาที่ปกติที่บ้านกูส่งตัวเลี้ยงเด็กเชื่อมโยงมาสู่โลกเสียงเฮียยาวตัวไหนเนี่ยที่ได้สามวันยาวตัวไหนเนี่ยเจ็ดวันยาวตัวไหนเป็นเรื่องจ้าตัวไหนเนี่ยลูกสุดอาจจะว่าเนี่ยเราบ้านร้อนบุญนี่เด็กปกติยังตีเนาะยี่ปุ่นยาอาบิบอยู่ละ ตีเย็นเจ็ดดาบเสร็จแล้วอาเบสีอาเบสีเนี่ยด้วยวิโรดีเลยที่เราว่าเนี่ยด้วยลีด้วยละกูเพื่อปูดะตรงส่วนเจ็ดดาบว่าปูดะแต่จะว่าเป็นสีสวยบีตีตัวเราปูกูสวยบีตีตัวเราตีตัวเนี่ยปูกูเลยฮะมันจะไม่รู้เจ็ดดาบว่ายาวตัวเราเด็ดเจ้าสุดแล้ว สั่นลำบุกอะเป็นยามะมาเก้ามือลุที่เราสู้ลุระเราสมะสิ่งงาจะวุ่นจังมาปอนั่นมาเราเด็กบุกอะตุลูกันลุยอะไรเป็นอุกเลวปูเก้าเราสู้บิดอะชีรีพยามบิดอะคบคบบิดอะจันยันจินยันยังไงเนี่ยช่วยจันยันเนี่ย แต่งานเลี้ยงโชคดีอย่ามาโชคดีเออดังเก่าเนี่ยนู่นนี่นั่นนั่นแต่งานเลี้ยงเสียงลบไปแล้วไปเลยกระทบพยานเลยเถอะได้ด่าสุดไม่ที่ยังตัวเราเก่าไหมตัวแกตัวเราเก่าอยู่เวทีอาเจนตัวเดิมนั่นมาว่าสิ่งไปเลยเด็ก
Tipping now the woman so they at duele. You know, I never do teething only a call like her, so they at duele. Ama Pioba laude, dream of Hulu Pioma, Kupu Siku, Dali the Voja, Nepsing has sung and do I know we of Melo. Dali would do you the tabido. Yaja or Yodi a chillare yoga. A love on it, then only bomb a twigger. ဒီကိုယ်တော်ညပြန်နှံမှုသွားတဲ့အခါမှာအဲ့ဒီသူတွေးခဲ့တဲ့လောဘနဲ့တွေးတဲ့အတွေးကြောင့်တန်းဖြစ်သွားတယ်သင်္ကန်းထဲမှာသွားပြီးတော့တန်းသွားဖြစ်ရတယ်ဒါတမန်ပုဂ္ဂိုလ်မဟုတ်ဘူးကာသဝပြတ်စွာဘုရားရဲ့အဆုံးအမတွေကိုနာယူပြီးတော့တရားထုတ်နေတဲ့ပုဂ္ဂိုလ်ဒီတွေးလေးကဝင်ပြီးတော့နှိမ့်ဆက်လိုက်တဲ့အခါမှာချီတမ်းမဝရောက်သွားတယ် အိမ်တမ်းမှကြောက်ရွံ့ကောင်းတဲ့အရာတွေပဲစိတ်ဆွဆွမ်းအားရှိတယ်ဒီစိတ်လွမ်းမှုနေရင်ဒီစိတ်တိုင်းသွားတာမြတ်စွာဘုရားကဟောတယ်ဝဋ္ထသုတ္တံစိတ်တည်တန်ကိလေသည်ဒုက္ကတိပါတိကင်္ခာစိတ်တည်တန်ကိလေသည်စိတ်တက်ကလောဘဒေါသမောဟဆိုတာတွေနဲ့ကိလေသာတွေနဲ့ ညံ့နှွမ်းနေမယ်ပျက်စီးနေမယ်ဆိုရင်တဲ့ဒုက္ခတိပါတိကင်္ခာဒုက္ခဖြစ်တဲ့အနေအထားမျိုးဒုက္ခဘုံကိုရောက်သွားနိုင်တယ်မျော်လင့်ရမယ်ဒီလိုဆိုတာအဲ့တော့စိတ်ဓာတ်ကတခဏလေးပဲညံ့နှွမ်းညံ့နှွမ်းကိလေသာကတ်လာတဲ့စိတ်ကိလေသာပူးဝင်လာတဲ့စိတ်ကလေးဟာတခဏလေးပဲပူးဝင်လိုက်အဲ့ဒီပူးဝင်ပြီးဒီအချားမဲမှာ ဘဝပြောင်းရတယ်ဆိုရင်တော့ဘဝကောင်းကိုရဖို့ခဲရင်းသွားတယ်သူဆိုတာပေါ့ဟုတ်စိတ်ရဲ့တွတ်တာစိတ်လေးတွေအင်တာမပြင်းထန်တယ်တွတ်တာစိတ်လေးတွေအင်တာမပြင်းထန်နိကန်တိလို့ခေါ်တယ်လူတွေမှာတွတ်တာမှုတွေအင်တာမများကြည့်တယ်လေကိုနေနေရာနေရာလေးကမပြောင်းကြ ရန်ကုန်မှာတစ်ခါပြောတဲ့ကြားခဲ့တယ်အမေလေးဖေးလေးအသက်ကြီးလို့ဆိုပြီးရန်ကုန်နေတဲ့သားသမီးတွေကအမေဖေးတွေခေါ်ရန်ကုန်မှာထားတိုင်ငယ်ကြီးတွေပေါ်ထားမိဘတွေကမပြောဘူးတော့မှတဲကုတ်လေးနဲ့နေရတာပြောတယ်တလားလောက်နေပြီးတော့ပြန်သွားကြတယ်တွတ်တာမှုလေးတွေရှိတယ်ဆိုတော့အကြောင်းပြောပြ မနေတတ်ပါဘူးသူတို့မြို့ကြီးသွားပြီးလဲစရာမရှိစကားပြောစရာမရှိအိမ်နဲ့တနေကုန်ငုတ်တုတ်ထိုင်မနေတတ်ဘူးဆိုပြီးပြန်သွားကြတာများအဲ့ဒါဘာအခြေခံတာတော့ဆိုတွေ့တာမှုလေးတွေကိုအခြေခံချို့တော့တသက်လုံးကိုရွာကိုနေတာကဘယ်မှမပြောင်းကြတွေ့တာနေကြတယ်ဒီတဲ့ကောင်းတဲ့နေရာဆိုတော့သွားမလားမသွားဘူးဒီလိုပဲတွေ့တာ တွေ့တာမှုရှိတတ်တဲ့အကြောင်းကိုပြောပြတယ်ဘဝမှာလဲတွေ့တာမှုတွေကလာရတဲ့မေးကြည့်ပါလားကြောက်စရာမျိုးကလူတွေမန္တလေးပြောင်းမလားဆိုတော့ကြောက်စရာပိုကောင်းတယ်ပြောနော်ကြောက်စရာပိုကောင်းတယ်မန္တလေးနေတတ်ပါဘူးလောကလူတွေဟာတွေ့တာမှုဆိုတာမသိမသာရောတိတိတာတာရောရှိတတ် ဘိမိတာရမင်းကြီးအကြောင်းကြားဘူးတယ်မဟုတ်လားဘိမိတာရမင်းဆိုတာဖခင်နဲ့ပထမဆုံးအချိန်တွေ့တဲ့အချိန်သောတာပန်ဖြစ်တယ်ဝေလုံးဥယျာဉ်ကြီးကိုတန်ဃာတွေကိုလှူတယ်နောက်ဆုံးကြတော့မြတ်စွာဘုရားကိုနေစဉ်နဲ့ဆီကတ်တယ်ဗိမိတာမသရတရားကောင်းတဲ့ပုဂ္ဂိုလ်သာသနာတော်ကိုချီးမြှောက်တယ်ဘုရားဘာသာသာသနာတော်နဲ့ပတ်သက်လာတဲ့အရာတွေဆိုရင်ဆိုပါစို့ဖခင်ရဲ့တပည့်ဆိုရင်ဘယ်လိုပြစ်
ตาตนาเราจิญญูล่ะเอริเบมิตาระเมญญีอ่ะนอกซ้องจ้ะတော့นั้นฉะပြီးတော့ตาဖြစ်တဲ့อสาตตะရဲ့ตัพฌัมมุကိုခံရတယ်တော့တာဘံဖြစ်ပေမဲ့ตัพฌัมมุကိုခံရတဲ့အချိန်မှာတော့တာဘံဖြစ်လို့အပင်ငယ်ရတော့မကြဘူး
Dodo, do ye dreta mulu sore? Ayen bawa bawa riga, negere, chicke buri. Sadumari, na minire ye, a chayanema bari, na belusur, eri bawa udua the waja. Tajamulu, bimida ra mini de rekaja. Sana wada ba sore, na belu option. The gay solution. Tavarin aru, to the daru, chitin abo. Tire, Simeon and Nabi. Babshibu, I didn't know where to get. Tababilo rooms or Greta Mucham. Taja Ubiora. Lova ye, Swans Homu. Mdama Chimare. Greta Mulija, Doka Yoga Nine Lu. Tilusurabo. E to do we. Toda Surale. Mdama Pintane. Do ye say the Nalone Rema? Say so lavi solution, do they have Paguma, Messina, I know. Era, Candorane, Ladra, Pinyam Yessi, Quedorane, Ladra. Adinia and Chodoja Machete, Senilo, Eja Muri, Social Doria. Eri Chima, do Lodomia, look, a common gelato. A common geladi, Dreja, Loya Boma, Moody Vido. Toda Rambo can hire be, they son Dore Pogo diaha. A bang a year which are on an aid. Thought on it, the illusion may be out there to be your. Takanali, Doda, she oh, bang a chap on it. Doda, Sura, Tom another. She did, Doda, which he can be, Kangajaka, Tom another. One egin, Chiqueje, Tadi Larade. Say so, Mazubjin. People must say, Dema, Majiman Upchich. Malika, Bibi Ajia. Payago launching your opinion, let him yet. Payaya, the arrow relay, Jenny Naya. Biganima. To look at it, load a kuboma. Majiman Nene. Shessi din it. One day, Sadi, Jigwesi din it, the daughter. Duha. A wheezing a yacht. Luria, ye drenna conny yet. Every time good or gomu, load. But in the day, Godala meaning it, thou him yodu mudari, and Lubia and Biro, Lude come. Yodu mudari, being ye at nine on lone. Maliga viaga, nine on loaded legal, lanyon biabi. To be your end, I low like there come, yodu mudari, shall be doya. อัตติตตาลาโลกะตะดูบะมะลุ้นနိုင်เนี่ยเบ้อหลุเนี่ยมามะไหนชินနိုင်เนี่ยอหลุမျိုးมาลิกะมีเปียจีอ่ะสีมันน่ะเอาล่ะที่อ๋อติญญ์แท้ๆเลยเปียตลอดเลยดีมีเปียจีอ่ะตีกันนี่มาสิ่งนึงญิงจําหมู่ยะบ่ตัวอูยะบ่ตัวได้โหจ้องอยู่ပြီးတော့ตีได้คํามาอุจิงไงตลอด อกุตุกัญญะอเชิงก็ใต้ไม่จากินกုံตัวတော့นับเปียဖြစ်သွားတယ်ဟောဒီလိုဆိုလို့ล่ะအဲ့တော့တက္ကနာပဲခံရခံရမကောင်းမှုอกุตุရဲ့အကျိုးဆက်အကောင်းမဖြစ်လားတောသားနဲ့တွေးတဲ့အတွေးတွေရဲ့ဆိုးကျိုးဟာအကောင်းဖြစ်မလားဘူးလို့ဒီလိုဆိုတာပေါ့ဝိဟိန်တာဝိတ္တဆိုတာတော့မပြောနဲ့ တဖက်သားကိုတတ်လို့ဖြတ်လို့တဲ့စိတ်တွေညှင်းဆဲလို့တဲ့စိတ်တွေနဲ့နေတဲ့ပုဂ္ဂိုလ်တယောက်ဟာသူတစ်ပါးကိုမညှင်းမဆဲရခြင်းမတတ်မဖြတ်ရခြင်းမကြေနိုင်မချမ်းနိုင်ဖြစ်လို့အကျန့်ဖက်ဓမ္မဘုရားရောက်သွားလူသားဓမ္မဘုရားရောက်သွားပြီးညှင်းချမ်းမှုတွေအကုန်လုံးဖြတ်စီးပြစ်နိုင်တယ်အနေထားပြရောက်သွားဒါကြောင့်ဘုရားမြတ်စွာဘုရားဒီအတွေးသုံးမျိုးဟာအတိညာဉ်ကင်းမဲ့လို့တွေးတဲ့အတွေးတွ
เออมาด้วยเต้นเนี่ยด้วยสิมาด้าทาวีหรอกกูด้วยมีลาลุเชนฮะพยายามมาด้วยอยากรู้ด้วยเด็ดด้วยมีงาด้วยมีนี่วะล่ะด้วยมีเนาะโซจูรีลาเรามาเป็นลูกกูตัดดียาบีที่ด้วยเด็กอะทับบ่าวเสียหูลวดเด็กบ่ดูสุดละเนาะเบียร์ยาไม่เพียบทับบ่าวสีได้จีบะอับเชี่ยสีได้เชี่ยไม่ใช่หูลูกไม่ใช่เบียร์ยาไม่ใช่อับเชี่ยสีทำไมซาไป
ไปเตียนล่ะยะสาลียะจ๋าหมดล่ะเดี๋ยวบ่ภิเสรีฤทธิ์ได้เว้ยตัวอะไรเนี่ยดูภิจ๋าได้เอ้อล่ะเว้ยกามวิตกะไม่ด้วยอ่ะมั้ยอึดกูด้วยล่ะพี่สมมุติบาเนี่ยภิอ่ะมั้ยนิกขัมมวิตกะไอ้กามกองอายุนี่ก็สุขขวาตัวได้อึดไม่ด้วยอ่ะ โลจินสิทธิ์ฤดูเผชาเปียมั้ยโลภฤดูเผชาเปียลูโอตะเม็ดนี่เลยสมมุติว่าตวยอ่ะปกปู่ตัวเดียวพอมาตรัตตาหมู่ฤดูญาณล่ะพี่สิงห์บาโลอ่ะไอ้ปกปู่ขันธ์กูเนี่ยกูขันธ์ยอทุกขันธ์ยอขันธ์กูเนี่ยมัตตริเสยฤดู มันนิ่มอยู่เสียดิฐานิโกสร้างขึ้นภิกษุโลโกตัดเม็ดะอตวยโหไปผ่องไหนเนี่ยไอ้ห่ากูอตุภาภาวนาลุขอดาอตุภาภาวนาสร้ามตามะชิวะละมะหุบูเนาะตัตติทินชาณีเดปกโกแลอตุภะอตุภะสร้ามะติ่นเดหูลุပြောดามะติ่นมะเดยนสวะติ่นเดเดมะติ่นเดหูกูว่ากูสร้างจีบ่ มันเนี่ยไอ้ยาท่าเองต้อยแลวนยะยะถาอะยินเตยะมันได้เพ้นี่โหลขึ้นมามาဖြစ်တာอัญญิจีริซ้นทุบอะไรซ้นทุบได้กะลูดองอเมมคันเยวเนาะลูดองอเมมคันเยวติ่นต่อยเห็นลูจาได้ลงมาป้อเนาะมันติ่นเดโหลปงชูกวยชูตวาตัยยะญัณนาเตยะพียะเลยะบาพี่โหลลงมันติ่นเดโหลลงเนี่ย มันติ่นเดราวติ่นเดอองลุบไปนี่จ้ะเออมันติ่นเดเดตัวโหสัญญ์สร้างจิไล่ท่านเนี่ยตัดเม็ดเดใส่หยอดจ้ะนอกซ้อมมาเปี่ยวเป๋ตัวเลยเออหลุกามกงอายุงะถั่วขวัญในเนี่ยอตวยမျိုးฤดูนิกขัมมาวิตกะหลุไปหลุขอเลยนิกขมาสอถั่วป่องโลภะเนี่ยตวยเนี่ยอตวยตะตวาพอมาตรัตตาหมู่ฤดูเสร็จไอ้ตะตวาเนี่ยมันติ่นเดหมู่ฤดูสัญญ์สร้างจิဖြစ် เผชาเป็ดไหนมาเลยโลภะกูอโลภะสุดะอตวยเนี่ยเผชาเป็ดไหนมาเลยดิรู้ပြောล่ะเว้ยเออหลุเผชาได้คําอสิ้นสิ้นเผชาบ่เลยมัดตาบ่ลอดนิกขัมมวิตกะหลุสุดะกัมโกอายุนี่กูเผชาบ่สิทธิ์ดีกูมิมิสิทธิ์กูกัมโกอายุเป็ดตุบ่ปู่เว้เนี่ย ตมารีจินเซนตะคู่จินเนถั่วเหลวนลีลีมัดนี่เด้เนาะตายาเสียฤดูไม่จีบุไม่ติ่นเดราฤดูจีเด้สามเณรมวยเย็นเฉเดเลเดตั้วอี้ตะคู่สิผุ่ถาละเห็นเบยามะไม่ติ่นเดบุสะเปงก็แลข้องหมอนี่โดลาตะยองยองชีเด้เฉเดเลเดก็แลเฉร่องมาชีโดลาตะยองยองชีโตดอ้าลุงหา ขันธ์กูก็จุตัวละเนี่ยตะไบเนี่ยมัตตริเสียฤดูสัญญ์สัญญ์สิ้นซาไปแล้วกรรมฐานนี่เนี่ยชุนี่มั้ยส่วนดะเถิงก็อาภิกษ์ที่กามวิตกะส่วนฤดูเผชาเป็ดไหนทีเดอสิ่ญญ์ล่ะรู้สิอตุภะส่วนฤดูอายุนมิตรปอมมาไม่ติ่นเดฤดูอายุนมิตรปอมมา สัญญะပြီးတော့သမာဓိစွမ်းအားဖြင့်မြင့်ပြီးတော့စัญญะသွားပြီးဆိုလို့ရှင်ဒီကုသိုလ်ကပို့ပြီးတော့အဆင့်မြင့်တဲ့ရူပါဝဇရသမာဓိကုသိုလ်မျိုးဖြစ်သွားပြန်တယ်အဲ့ဒါကြတော့ဝိက္ခမဏပဟံနဲ့ခုနကကာမဂုဏ်အာယုန်စိတ်တွေကိုတွန်းလှန်ဖယ်ရှားတော်တော်ကြာအောင်ခွာထားနိုင်တဲ့အနေထားမျိုးရောက်သွားတယ်အဲ့ဒီအတုပ္ပဇံကိုအခြေခံပြီးတော့ วิปัตตนาชุบมาไล่ได้อาการจ้ะแต่ครับแม้สิทธิ์เนี่ยရှင်ด้วยล่ะได้อารมณ์ผิดปอลาไปสุดแต่คําว่าโลภะก็ลงว่าเผชาขึ้นไหนเนี่ยแม้สิทธิ์ปอลาไปโพสิทธิ์นี่ยาลาไปเสร็จกามวิตกะสุดะไม่รู้ละอัตติไม่ต้วยในอตวยอ่ะเบร้อมมาปอมลาเราลงว่าเปี่ยวตาไม่ต้วยในอตวยสิทธิ์แท้ข้องแท้มาปอมลาเรารู้ได้ลงว่าเปี่ยวตา ที่อสิ้นต้องสิ้นเนี่ยเผชาไล่ปฐมะก็ตะเถิงก็บหานะโหลขอได้
สัญญาเจ้าเดียร์ลีเนี่ยเผยชาเลยทุเดียตมารีสวาอันเนี่ยต้องนำเผยชาเลยตัดเดียมิวเพียต้องเป็นเผยชาเลยแล้วว่าเช็ดเจ้าเผยชาเลยสุดเลยตมุสิกมาเอริจายันที่มะกาวเนี่ยกามาวิเดกาสุดเลยอ่ะด้วยดีเผยดอกขามาคุยเอาหนอนเผยยาวละมาโมกูเลยพระมันมาด้วยเอง ดูกูด้วยเช่นอย่างพี่บอกแล้วในเนี่ยเป็นยาเคมีเจนอดีตยานี่ช่วงยิ่งตัวเจนอดีตยานี่ก็เปลี่ยนตัวเจนสิ่งนั้นเองจะมุ่งเรื่องเรื่องส่งส่งตัวเจนสุราเป็นเรื่องมันพี่ดูอ่ะเป็นไงเจ้าบุษราเลยเป็นเรื่องมันพี่ดูนุสุราวันนั้นคือพยาบาลวิเดกะสุราอาพยาบาลวิเดกะ อาบยาบาราวิเดกัสมิดาเปล่าอาดอดาโมงดีจินสุดเลยทอดาอะโมงทอดาก็มิดาเนี่ยมาเสียจ้ามิดาเดียไม่มีเย็นนั่นนั่นลงเนี่ยมาที่เช้าไล่ทานเนี่ยเดียเนี่ยอะโมงเดียหันเย็นด้วยมิดาบ่าวนาสัตย์เป็นปัวมีอะไรทานเนี่ยเดียเนี่ยโมงเนี่ยสิ่งที่เปล่าตัวเลยเอริเปล่าตัวเจ้าจะเห็นอะไรบ้างในเนี่ยโมงอู อาดอดาสุรมิตรเนี่ยเผยชาไล่ชิมเผยเด็ดสัญญาลาอ๋อมิตรเอาปลาลุโตโมมิตรเอาปลาลุสัญญาลาวิสุนไว้คำบรรณาปะฮันเนี่ยอาจารย์จะเอาดอดาอุเผยชาไปทางไหนเนี่ยแต่ข้าเอริมิตรสังโฆชี้คำวิโรวิปัตนาเจริญโฆเจริญได้ข้ามาดอดาสุราลงว่าเผยชาเจริญไหนเนี่ยไม่ใช่ คุยสิบอลาบีเอร่าสโลชิพยาบาลวิเดกาสุเรตัวนั้นเนี่ยดุยเรตดุยเรียเพดอกขามะมิมิสิพยามลาโรมิมิเออุนเอาเทมาทาวระเผยชาปลายเชิงพิจิตรชัดเจ้าเผยชาละมุสิอ๋อดีดุยดุยเรเนี่ยเผยชาพิจิตรติลุสโลละเพราะน้องได้คือวิเหตุดาววิเดกาสกรุณากรุณาอุปมาอย่างไหมกรุณาสุระ จะเพ่ได้ทุกข์ทุกข์มาล้มยาวสิลูเรศิจักจินเจมุกเกมีจะเพ่ได้เชื่อทุกข์ล้มยาวสิลูเรศิจักเอริล้มยาวสิลูเรศิจักกูสัตย์เจมีเราไม่มีดันนามาทุเรามีส่วนจะเจงอับบังอาเพียงวิเหตุดาวิเดกุเพชาลัยไหนเนี่ยเอริกรุณาเชื่อแค่เนี่ยแต่ว่ารู้ยังเชื่อทุกข์บ่มาเจนนาตนามุสุเรตยาวความยาทุเรศิจักสัญญาละ เอริยาลาเรสังจารอดอดีเชิงจ้าจ้าเผยชาตรงนั้นเผยชาเจนไหนเนี่ยตมารีสวาอาจาวิคัมนาปังอาพิจพยาบาลวิเดกาวเผยชาทานเนี่ยแล้วสมมาดีกรุณาสังโฆเชื่อคำวิโรวิปัตนาเจนเจนเลยไม่ใช่ผู้ใช่ยมอบิวีในบางยมอบิวีส่วนเนี่ยข้าจ้า เวลาวิเดศุเรนิเซลโลมุด้วยดีมิมีเขาเนี่ยมาเผยดอกขามาป้อมลาโรบุเรลงว่าเปียเสียงเป็นไรในเนี่ยที่รู้สุระเอ๊ะท่านจะมาลุด้วยมาด้วยเดนเนี่ยด้วยมาด้วยเดนเนี่ยด้วยดีกูเผยชาติเจ็บผู้ด้วยเดนเนี่ยด้วยกูด้วยเจียมเสียงมาด้วยเดนเนี่ยด้วยดีกูเผยชาติยามเอ เอรุลูเผยชาติไล่ในเนี่ยข้ามาดูดิเนี่ยดูดิสู้จู้ผิดปกติในเนี่ยดูดิเป็นยามเยสีดิเปล่าส่งเป็นยามเยสีดิกันต่ออดีตเนี่ยเปล่าส่งต่อสิ่งนั้นเองเจ้ามือดิเปล่าส่งต่อมาเก่าเนี่ยจู้ผิดปกติเลยดิสู้ว่าเลยมาดูดิเนี่ยดูดิเผยชาติในยามเอ็ดเอรุลูเผยชาติไล่เด็กข้าจะมา ทาวระเนียนจำหูสราวชาในมาเรลุโบราณยาสาติลุฮอราพิจิตรเนาะเอร่าโบราณบาดาเวนีเนปัตเตปิโยยาสาพิยาเอซูมาทาติลุลาแต่จำมุยาสาพิยากะเอริตุดามาฮอทาเรแต่ยงวิเดกะ กุฏิลีวิเดกเกย์อภิเกณฑ์เนี่ย
อาจารย์สีမျိုးတွေဟိုတာတွေ့တော့ပါတဲ့မတွေ့သေးနဲ့အတွေ့တွေမတွေ့ပါနဲ့တဲ့အပြစ်ကင်းတဲ့အတွေ့တွေတွေ့ပါအပြစ်ကင်းတဲ့အတွေ့ရပါတော့အာလောဘနဲ့တွေ့တဲ့အတွေ့အာဒေါသမေတ္တာနဲ့တွေ့တဲ့အတွေ့ကရုဏာနဲ့တွေ့တဲ့အတွေ့ဟောအဲ့ဒီအတွေ့တွေကိုတွေ့ပါတဲ့တယောပန္နအကုသလေ အခုတို့အတွေးတွေကိုတော့လုံးဝဖယ်ရှားပြစ်ပါမိမိတဏ္ဍာမှာမဖြစ်ပါစေနဲ့အဲ့ဒါလို့ဖယ်ရှားပြစ်နိုင်ပြီဆိုလို့ရှင်ဘာနဲ့ဥပမာတူတော့ဆိုရင်အရှင်ပြင်းပြင်းနဲ့ရွာချလိုက်တဲ့မိုးတွေဟာမြူမုံတွေကိုပျောက်ွယ်သွားစေသလိုဒီတွေးတဲ့နဲ့အတွေးတွေမိမိတဏ္ဍာမှာဖြစ်ပေါ်အောင်လုပ်ပြီးတော့ မတွေးတဲ့မတွေးတဲ့နဲ့အတွေးတွေကိုငြိမ်ဝတ်အောင်ဖယ်ရှားဖြစ်နိုင်ဖို့ကြိုးစားအထောက်ပါတဲ့အဲ့ဒါလို့ကြိုးစားအထောက်လိုက်တဲ့အခါကျတော့ဝိတက်ကူပတ္တမမတွေးတဲ့နဲ့အတဲတွေဟာလုံးဝငြိမ်ဝတ်ပျောက်ွယ်ပြီးတော့သွားပါလိမ့်မယ်အဲ့ဒီငြိမ်ဝတ်ပျောက်ွယ်သွားတာနဲ့အမျှသာဝရငြိမ်းချမ်းမှုဆိုတဲ့ဉာဏ်နဲ့နှလုံးနဲ့ငြိမ်းချမ်းမှုတွေကိုလည်းရရှိလာမှာဖြစ်တယ် ဘုရားမြတ်စွာဘုရားဆုံးမဩဝါဒပေးထားတာဖြစ်ပါတယ်ဒါကြောင့်တရားချစ်ခင်သူတော်စင်ပရိသတ်အပေါင်းတို့မတွေးတဲ့နဲ့အတွေးတွေကိုရှောင်ရှားလို့တွေးတဲ့နဲ့အတွေးတွေမိမိတို့တဏ္ဍာမှာတွေးလို့တွေးတဲ့နဲ့အတွေးတွေနဲ့မတွေးတဲ့နဲ့အတွေးတွေကိုတွန်းလှန်ဖယ်ရှားပြစ်ပြီးဘုရားရဲ့အဆုံးအမတိုင်းတွေးတဲ့နာမတွေးတဲ့နာ ဒီနှစ်ခုကွဲကွဲပြားပြားသိပြီမတွေးတဲ့နာတွေကိုဖယ်ရှားလို့တွေးတဲ့နာတွေကိုတွေးခြင်းအဖြစ်မိမိတို့ရဲ့တဏ္ဍာမှာဒီစိတ်နှလုံးရဲ့အေးချမ်းမှုတွေကိုရရှိနိုင်ကြမှာဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီယုံကြည်ပြီးဘုရားရဲ့အဆုံးအမတိုင်းလိုက်နာကျင့်သုံးနိုင်ကြပါစေကုန်သတည်း